আসসালামু আলাইকুম ফ্রেন্ড ফলোয়ার অক্কল, অনরা বেগ্গুন কেন আছন? হালিয়া তো এক্কান মিস্টেক গরি ফেল্লি বড় ধরনর। এই ভিডিও অইলদি লোহাগাড়া ফদুয়ার, কিন্তু হালিয়া বাজালিয়ার ভিডিও গরাই ফদুয়ার ভিডিও মনে গরি পোস্ট গরি দি। এহন ইবা ফদুয়া সম্পর্কে হতা হই ফেলাই। আসলে ভিডিও ইবা আছিল দি বান্দরবন রোড বাজালিয়ার। তো ইবা অইলদি ফদুয়ার ভিডিও রিয়েল। ইয়ান অইলদি লোহাগাড়া ফদুয়া বাজার। একদম ওই নামাজর পর পর ভিডিও গরা গিয়ে, যার হারনে রাস্তা ফাঁকা আছিল, শুক্রবার দিন আছিল। এনে এই গাছ খুব সুন্দর লাগের, ফদুয়া বাজারর মাঝখানে দুয়া তিন্না গাছ আছে, দেখতে একেবারে রাস্তার উপর খুব সুন্দর গরি এরে দেহা যার। আর কিছু কিছু বাম পাশে আর ডান পাশে কালারফুল বিল্ডিংও দেহির। বাম পাশে ইবা কি বিল্ডিং তো হই ন ফারি। আসলে ফদুয়া হনো সময় যাওয়া ন যায়। এনে রাস্তা দি কক্সবাজার অথবা আমিরাবাদ গেলে এরকম। আর সমস্যা কিন্তু দুনুয়া হালিয়ার ভিডিও আজির ভিডিও দুনুয়া রাস্তার পাশে হউগ্গো বড় বড় ডিগি দেহা গিয়ে ফইর, যার হারনে মিস্টেক অই গিয়ে দে ইয়ান এই জাগাত্তুন। তো অনরা ভিডিও শেয়ার গরি দন, লোহাগাড়াবাসী, ফদুয়া সাতকানিয়াওয়ালা যারা আছন বেগ্গুনে শেয়ার গরি দন। কেন লাগে কমেন্টত জানন, পছন্দ অইলে লাইক দন। আর লাস্টদি উফরত্তুন আঁই চারিদিকে একটু দেহাই দিয়ুম অনরারে, তহন ক্লিয়ার বুঝিত ফারিবেন। হার বাড়ি হাঁছে ফিছে আছে, নিজর বাড়ি হয়তো দেহিবেন। তারার এই রাস্তাও কিন্তু ছয় লাইন গরন খুবই জরুরি, কারণ সব সময় জাম আর অ্যাক্সিডেন্ট লাগিয়েই থাকে। মানে খুবই খুবই জরুরি অই ফরিগিয়ে ছয় লাইন বিশিষ্ট গরন। ইয়ানল্লাই বেগ্গুনে কমেন্টত যত্ত লন, ছয় লাইন চাই ইয়ান, যাতে কর্তৃপক্ষর নজরত যায়। আঁই আর বেশি দূরও ন যাইর, প্রায় 1.5-2 কিলোমিটার গেলাম বই। তো এহন আবার ব্যাক গরির, ব্যাক গরি জাগার আইয়েরে একটু উফরে তুলি চারিদিকে দেহাইয়ুম আর কি। তো ফদুয়া বাজারত এই যে রাস্তা, বাজার সুন্দর। এহন ভিডিও গরি আইজনর পরে উনি হাঁসা নাকি হয় এক্কান গাছর খুব সুন্দর বাগান আছে, জৌ বাগান না কি বাগান হইল। পরবর্তী হনো এক সময় গেলে হয়তো ভিডিও গরিগুম। এই যে ইয়ত বাম পাশে উগ্গা ফইর দেহা যার। এই যে জুম গরি, এই যে বাম পাশে ফইর। এবং বহুত দূরে উগ্গা বড় দিঘি দেহা যার বাম পাশে তাও। আমরা আবার ঘুরি ফিরি ফদুয়া বাজারর উরে আইগিয়ি গই। এহন আরেকটু, এই যে বাম পাশে তো একেবারে উগ্গা দিঘি দেহা যার। ফইরত্তুন বড় অইলে এগুনরে আঁরা দিঘি হই আর কি। ছোঁড়ো হাঁড়ো উনরে ফইর হই, কুয়া হই বোধকে, আরো ছোঁড়ো অইলে। এই যে এহন একেবারে মেইন বাজারত আইগিয়ি গই। ইয়ত্তুন একটু চারিমিক্কে দেহাইবার ব্যবস্থা গরি। এর পাশে আরোগ্গা রাস্তা দেহা যার ছোঁড়ো। এহন ইবা অইলদে পশ্চিম দিক। পশ্চিম দিকে এডে আরোগ্গা ফইর নে দিঘি দেহা যার। মাঝখানে যারা এডে হাঁছে ফিছে বাড়ি আছে, তারা একটু হই দিয়ন ইবা কি দিঘি, কি ফইর। ইবা অইলদে কক্সবাজার রোড, কক্সবাজার এক্কে যাইবো দক্ষিণ দিক। ইন্দিও দিঘি আছে। ইবা অইলদে পূর্ব দিক, ইন্দিও ফইর দিঘি দেহা যার দুয়া তিন্নো। ইবা উত্তর দিক, অর্থাৎ চট্টগ্রামের দিক, ইবাও বাম পাশে উগ্গা দিঘি দেহা যার বড়। চাইরকিনাদ্দি তো শুধু ফইর দিঘি দেহা যার। ফদুয়া বাজার, ফদুয়ার মানুষত্তুন কি আসলে কি বদুয়া? একটু জানাইয়ন তো ভাই, মাইনষে ফদুয়া, বদুয়া কে হয়? ধন্যবাদ বেগ্গুনরে।